สักปวาจะ และสืบสืบกั๋นมา ก็เปื้อว่าหื้อหาย หื้อโผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพานเจ้า ยิ่งกว่านี้ ยังคาถาอันนี้ก็หื้ออยู่ หื้อได้ปู๋จาสังวาสสวาธิยายเมตตาภาวนา หื้อฮับตับเสียยังหนตางอบายภูมิตังสี่ และโยนโร อันว่าปุคคละบ่ฮู้จักอักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใส่ศรัทธาในแก้วเจ้าสามประก๋าน กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้วก็จวนกั๋นตั้งใจ๋ฟังธรรมโลกาวุฒินี้โดยใจ๋ใส่ศรัทธา แต่หื้อแต่งแป๋งยังเครื่องปู๋จาต่างๆ อาหะริตั๋ว คือนำมาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกติกถาเตสนา หื้อได้ต้องอักขระพยัญชนะแต๊เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงปาย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด แม้นว่าอย่าหื้อกึ๊ดเถิงเข้าของ เงินทองจ๊างม้างัวควาย อย่าได้เถิงก๋านไร่ก๋านนาก๋านเจ้าก๋านคุณ เต้าหื้อใจ๋ตั้งใจ๋ฟังธรรมไปต๋ามทุกอักขระพยัญชนะแต๊ อย่าหื้อหลงหื้อลืมเต๊อะ ก็จักได้ป๊นจากกังวลอันตรายตังมวล ตั้งแต่จาติและจาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานเจ้าแต๊แล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒิโดยใจ๋ใส่ศรัทธา ก็หากจักฮับเตียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับตาบเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่สวรรค์จั๊นฟ้า เสวยสัมปติสุขตราบต่อเต้า อายุแห่งจั๊นฟ้าได้ 1000 ปี๋ติ๊บ และกันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลาย อันอยู่เสวยสัมปติในจั๊นฟ้า มีจตุมหาราชิกาเป๋นต้น อายุแห่งเขาก็มี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าตาวติงสา ได้ 1000 ปี๋ติ๊บเป๋นขนาด อายุแห่งจั๊นฟ้ายามานานได้ 2000 ปี๋ติ๊บ อายุแห่งจั๊นฟ้าตุสิดาได้ 4000 ปี๋ติ๊บเป๋นขนาด อายุจั๊นนิมมรตินานได้ 8000 ปี๋ติ๊บ จั๊นปริมิตสวัตตินานได้ 16000 ปี๋ติ๊บเป๋นขนาด ส่วนว่าตายกะผู้ใดหากใค่มีอายุมั่นยืนยาน ดังเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยในจั๊นฟ้าแล้วก็จักลงมาเกิดในเมืองคน ก็จักลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต๊าพญาสะข้วยเศรษฐีอันดังเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อแล ตุมเห อันว่าต้านตังหลาย มักว่าริรอมเข้าของบ่คืน มักลู่มักซุม มักเป๋นอันตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ โดยใจ๋ใสอันอ่อนน้อมครบยำแต๊ ก็หากจักเป๋นก็ป๊นจากกังวลอันตรายตังมวล ตั้งแต่ปัจจุบันชาติอันนี้ตราบต่อเต้ารอดนิรพานบ่อย่าจะแลนา มหาโลกาวุฒิธัมโม อันว่าพระมหาโลกาวุฒิดวงประเสริฐ บัดนี้บัณฑิตานักปราชญ์เจ้าตังหลายหากจักออกมานาภิธรรมปิฎกวุฒินั้นแล เปื้อหื้อโผดยังคนมักเป๋นอันตรายภัยยะในโลกนี้แล มหาโลกาวุฒิสุตตัง นิฏฐิตัง ขียาสังวรณาจา ว่าโดยวุฒิสูตรอันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันติ เจตะวะเน อานันทาปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจารสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีโดยเข้าของหมื่นแสนโกฏิจุคนจุคนแล ผู้ถ้วนนึ่งจื้อว่าวิตักกะปาเต ผู้ถ้วนสองจื้อว่าวิราติ ผู้ถ้วนสามจื้อว่าสุดวิหามักกะ มีเข้าของและลูกและหลานหลายเหลนนะ หลายคน เศรษฐีสามขกูลนั้นสละเข้าของหื้อเป๋นตานบ่ขาดเสี้ยง คนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกฏิ ก็ปากั๋นกระทำบุญหื้อตานไปบ่ขาด แล้วก็ไปกระทำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้ชู้ผัวเมียต้าน แล้วก็ปากั๋นไปลักเอาเข้าของ จ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันบ่ขาด ตังผู้หญิงและผู้จาย ส่วนผู้หญิงเขาก็ปากั๋นไปเล่นจู้สนุกกับด้วยผัวต้านผู้อื่น เล่นภิกษุสามเณรสังฆะ เล่นจู้จากผัวต๋น เขาก็ปากั๋นกระทำบาปมากนักหนา กันว่าต๋ายไปแล้ว จ่ายมภิบาลก็มามัดเอาเขาจุคนคน ลางพ่องก็มาฮ้องออกปากต๋ายไป ลางพ่องก็มาฮ้องไห้เร่ร่อนต๋าเหลือก ลางพ่องก็ฮ้องเป๋นดั่งงัวควายก็มีแล จ่ายมภิบาลเอาเจื้อกมามัดไปจุคนก็มีหั้นแล กันว่าเถิงวันถ้วนเจ็ดมารอดแล้วดั่งอั้น ก็มาถามเคียนถามบุปตี๋ตุ๊กวันบ่ได้ขาด จ่ายมภิบาลนะ ถามว่ามึงอยู่ในเมืองคนปู๊น มึงได้กระทำบาปมากนัก อยู่ได้กระทำเยี่ยงใด กูก็หากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อนลูก เมื่อก่อนสูหากได้ฮับเอาศีล แล้วก็ป้อยกระทำบาป อันจาบ่ได้ฮักษาศีลตี้ฮับไปนั้นนา พระมหาเตปะมาลัยเจ้าต๋นนึ่ง เจ้าก็หันเขากระทำอันบ่จอบ พระจึงเสด็จไปถามดูยังอันอยู่ในนรกเขตใด และสูจึงได้มาตกอยู่ในนรกตี้อันจา เปรตฝูงนั้นจึงตอบว่า แต่เมื่อข้าอยู่เมืองคนเมื่อก่อน ก็ได้ไปเล่นจู้ชู้ผัวเมียแห่งต้าน ได้ไปลักเอาเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับสินจ้าง ฆ่าสัตว์ตัดจีวิตต้านหื้อต๋าย ตั้งแต่ปาณาติบาตไปเถิงสุราและอุจจาระนั้นแล ผู้ข้าได้มาจ๋มซามอยู่ในตี้นี้เมินนานแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อพระมหาเถรเจ้าเตปะมาลัยเจ้าต๋นประเสริฐล้ำเลิศกว่า นราตังหลาย สูจุ่งขุนนาไปบอกยังลูกหลาน เผื่อข้าอันอยู่ในเมืองคนปู๊นจิ่มเต๊อะ จุ่งหื้อเขาได้กระทำบุญหื้อตาน ฮักษาศีลภาวนา หยาดน้ำอุทิศส่วนบุญตาน มาหื้อแก่ผู้ข้าพ่องเต๊อะว่าอั้นแล ส่วนมหาเตปะมาลัยได้ยินแล้วยังกำสั่งแห่งเปรตตังหลาย ก็ได้ขึ้นสยองมาบอกแก่ฝูงปี้น้องอันอยู่แห่งห้องและเมืองบน หื้อเขาฮู้โดยกำว่า สูต้านตังหลายเหย จุ่งปากั๋นกระทำบุญหื้อตาน หยาดน้ำไปหายังป้อแม่ญาติกาแห่งสูแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูได้ต๋ายไปเป๋นเปรตทุกขเวทเวทนา อยู่ในนรกปู๊นแล เตปะมาลัยกั๋นบอกแล้วก็กลับหายไปหั้นแล ตั้งแรกแต่นั้นฝูงหมู่ญาติปี้น้องวงศาป้อแม่ของเขาก็หมดเสี้ยงเงินคำ สองก็โดยปากั๋นกระทำบุญหื้อตานรักษาศีลก็มีแล เอกมะคะลาเศรษฐีก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาละยามนั้นยังมีอรหันตาต๋นนึ่ง ต้านก็เล็งหันเขากระทำบุญหื้อตานไปหาป้อแม่เขา จ๋นหมดเสี้ยงเงินคำ 2 โกฏิ ดังอั้นป้อแม่ของเขาก็ยังบ่ป๊น ว่าอั้นป้อแม่แห่งสูได้กระทำก๋รรมอันบ่จอบ แม้นสูตานไปเสี้ยงข้าวของ 8 โกฏิ 10 โกฏิ ก็เต้าว่าเป๋นของตานแห่งสูนั้นแล ก็ยังบ่ได้ไปเถิงป้อแม่แห่งสูสักเล็กสักน้อย และยามนั้นหมู่เขาก็ก้มมากราบไหว้ยังพระอรหันตาเจ้าว่า ขอเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูไปไหว้สายังพระพุทธเจ้าเต๊อะ ว่าอั้น อะ เตเสนโต พระก็เตสนาหื้อฟังกั๋น พระบอกแล้วก็ปากั๋นแต่งดา ยังข้าวตอกดอกไม้เข้าไปสู่อารามปู๋จา โดยสิ่งมีต้นว่าคันธะของหอมตังหลาย แล้วก็ไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดได้ไปตกนรกอันจา เมื่ออยู่ในเมืองคน เมื่อก่อนป้อแม่แห่งข้าตังหลาย ก็ยังได้กระทำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่ยังบ่ได้เกิดอันจา ขอพระพุทธเจ้าจุ่งเตสนายังบุพกรรมวิบากหื้อผู้ข้าฟังพ่องเต๊อะ อันว่าผู้ข้าตังหลายหากได้สละจ่ายข้าวของหื้อเป๋นตานไป เสี้ยงข้าวของคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวคาถาว่าดังนี้ สละมโน ปีฆะเตเยวะ ดังนี้ แต่เมื่อยามป้อแม่แห่งสูอยู่ในเมืองคน เขาได้กระทำบาปมากนัก เขาได้เล่นจู้ชู้ผัวเมียแห่งต้าน ส่วนนางผู้แม่นั้นก็ไปลักเอาเส้นฝ้ายแห่งผู้อื่น อันนึ่งเขาก็ได้ฮับเอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันนะ บ่ได้ขาดสักวันก็มีแล ดูรา นางตังหลาย สูจุ่งปากั๋นสร้างยังปิฎกไตรจาดก หื้อเป๋นตานเต๊อะ อันว่าก็มีวันนั้นแล ส่วนว่านางตังหลายก็ไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จักหื้อผู้ข้าเขียนธรรมอันใด ตานหาป้อแม่ผู้อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิญาณหื้อเป๋นตานเต๊อะ ว่าอั้น หื้อไปหายังต้านผู้อื่น หื้อได้แต้มได้เขียน แล้วก็ปากั๋นแต่งดายังข้าวตอกดอกไม้และปัจจัยไปปู๋จา เอามาหื้อตานอุทิศบุญกุศล ไปหาผู้อันต๋ายไปนั้นเต๊อะ แม้นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่เป๋นญาติกาแห่งสูนั้น ก็จักป๊นจากอันเป๋นเปรตนั้น หากจะได้ป๊นแล้วก็ไปเกิดในสวรรค์จั๊นฟ้านิพพานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนา ก็ยังมีใจ๋จมจื้นยินดี แล้วก็ปากั๋นตกแต่งแต่งดา ยังข้าวตอกดอกไม้และปัจจัยคันธะของหอมตังหลาย เข้าไปสู่อารามแห่งพระพุทธเจ้า แล้วก็ขาบไหว้ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า ขอจุ่งสร้างเขียนธรรมวิสุทธิญาณหื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นดังนี้แล้ว เมื่อนั้นพระจึงแสงสร้างยังธรรมดูจื้อว่าวิสุทธิญาณ หื้อไปตันแล้วดังอั้น ฝูงหมู่เปรตตังหลายอันเป๋นป้อและเป๋นแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ได้ไปเกิดในสวรรค์เตวโลกปู๊นก็มีวันนั้นแล เขาจึงได้กิ๋นได้บริโภคยังข้าวน้ำอาหารอันเขาได้กระทำบุญหื้อตานฝากไว้หาแล ยามนั้นฝูงจายมพิบาลได้หันยังธรรมวิสุทธิญาณดวงนี้แล้ว ก็ปล่อยหื้อได้ไปเกิดกั๋น เขาบ่ได้หันเขาก็บ่ปล่อยหื้อไปเกิดสักคนนั้นแล เขกเต้าเอาน้ำตองแดงหื้อกิ๋นจุคืนวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนา จื้อว่าวิสุทธิญาณไปอุทิศสร้างเป๋นตานแล้ว ก็หยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้ว ก็เอายังธรรมเตสนา ไปปู๋จาไว้กับศาสนาพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเตพะมาลัยเจ้าต๋นประเสริฐ ผู้ข้าตังหลาย ก็ได้ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้กิ๋นข้าวน้ำโภชนะอาหาร อันเขาได้กระทำบุญ อุทิศหยาดน้ำมาหาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอไปเกิดวันนี้เต๊อะ มหาเถรเตพะมาลัยจึงถามเขาว่า เหตุใดสูได้ป๊น ได้ไปเกิดนี้จา หมู่เปรตตังหลายในนรกตี้กล่าวมาดังนี้ หมู่ลูกหลานเหลนแห่งผู้ข้าตังหลาย เขาได้หื้อตานธรรมวิสุทธิญาณแล้ว ราชายมพิบาลเขาก็บอกกล่าวว่าธรรมวิสุทธิญาณดวงนี้ประเสริฐยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใดได้เอาธรรมเตสนาต่อหน้าศพคนต๋ายก็ดี เอามาเตสนาในก๋างบ้านก๋างเฮือนก็ดี อันว่าสัพพะผีเพ็ญตังหลาย ฝูงจ้างมาเบียดเบียนกระตำร้ายนั้นก็ลำดับกลับหายไปแล ก็โดยเตจะธรรมวิสุทธิญาณเจ้าดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างเป๋นตานสักการะปู๋จาไหว้นบครบยำก็ดี ก็มีผลานิสงส์ได้ 84,000 ขัน จบเท่าไหร่ปิฎกะอ่านนับบ่ได้แล เมื่อนั้นนางตังหลายจักมาหื้อตานยังธรรมวิสุทธิญาณ วันนั้นยังมีพญาสาลีสุโธทนะเจ้าต๋นนึ่งก็มาขาบไหว้พระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ว่าคนเฮามีขวัญอยู่ 32 ขวัญตังมวล ขวัญไปหลัง ขวัญไปหน้า ขวัญตังหลายฝูงนั้น กันว่าต๋ายไปแล้ว ขวัญเขาไปอยู่ตี้เดียวกั๋น หรือว่าอยู่ได้ ก็ว่าได้พลัดพรากจากกั๋นนั้นจา ขอพระพุทธเจ้าจึงเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เอกปัตตโสกานามะกะโม พระจึงกล่าวคาถาว่าดังนี้ สัจจวรปวะสะสังภวจารา พระพุทธเจ้าจึงเตสนาสำแดงหื้อพญาสลีสุโธทนะฟังว่าดังนี้ ปุคคโล อันว่าปุคคละผู้ใด กันว่าจุติต๋ายไป ก็ได้เอาต๋นไปสู่นรกต๋ามกรรมแห่งเขา จาโยมภิบาลก็แจกไปเป๋นสัตว์น้อยสัตว์ใหญ่จุตั๋วสัตว์นั้นแล เขาก็บ่ได้ไปเกิดเป๋นสัตว์ตั๋วใด สองจาติก็มี ห้าจาติก็มี ยังมีธรรมวิสุทธิญาณนี้แล อันว่าพญาสลีสุโธทนะได้ยินกำแห่งพระพุทธเจ้าแล้วก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็อำลาพระพุทธเจ้ากลับคืนไปสู่เรือนแห่งต๋น ก็มีวันนั้นแล โย อันว่าปุคคละผู้ใดได้เตสนาธรรมดวงนี้ก็หายเปียธิโรคาอุบาทตังมวล แม้นว่าปุคคละผู้ใดหากได้แต้ม ได้เขียนได้สร้างเป๋นตานไว้กับศาสนาแห่งพระพุทธเจ้าก็ดี ก็มีผละอานิสงส์บ่อาจจักคณนานับได้แล พระพุทธเจ้าจึงเตสนาหื้อคนตังหลายว่าหื้อปากั๋นกระทำบุญ หื้อตาน รักษาศีล เมตตาภาวนาไปจุวันว่าอั้นแล้ว แม้นว่าฝูงหมู่เขาบ่ได้กระตำบุญหื้อตานรักษาศีล กันเขาจุติต๋ายไปจากอันเป๋นคน เขาก็จักได้ไปเป๋นเปรต เป๋นเปตวิสัย อสุรกายทุกบ้านนั้นแล แล้วก็ปากั๋นสร้างยังธรรมวิสุทธิญาณดวงนี้หื้อเป๋นตาน ไปหาฝูงอันต๋ายไปนั้นเต๊อะ กันยังบ่ได้ตานธรรมดวงนี้ไปหาฝูงอันต๋ายไปนั้น เขาก็บ่ได้เกิดสักเตื้อแล กันว่าได้ตานธรรมวิสุทธิญาณดวงนี้ไปแล้ว เขาฝูงนั้นจึงได้ป๊นและได้เสวยผละอานิสงส์ หื้อได้ไปเกิดในจั๊นฟ้าเสี้ยงจุคนคน กันว่าผู้ใดได้แต้มได้เขียนได้สร้างเป๋นตานก็ดี ได้ซื้อเอาคำมาติดก็ดี ก็จักมีอานิสงส์อันกว้างขวาง บ่อาจจักคณนานับได้ กันว่าจุติต๋ายจากเมืองคนไปแล้ว ก็บ่ได้ไปเกิดนรกสักเตื้อ ก็โดยเตจะหื้อศีลธรรม หากได้เอาต๋นไปเกิดจั๊นฟ้าและนิพพานปู๊นบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้แต้มเขียนยังธรรมวิสุทธิญาณดวงนี้ไว้หื้อเป๋นตาน ก็มีผละอานิสงส์ประมาณบ่ได้ ว่าได้โกฏกับแสนกับก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แต้มได้สร้างเป๋นตาน ก็มีผละอานิสงส์ 30,000 กับ ปุคคละผู้ใดได้แต้มเขียนธรรมวิสุทธิญาณสังเวคหื้อเป๋นตานก็ดี ก็หากได้อานิสงส์มากนัก กันว่าจุติต๋ายจากอันเป๋นคนไปแล้ว ก็โดยเตจะอันได้สร้างได้เขียน ได้หื้อตานยังธรรมวิสุทธิญาณดวงนี้ แม้นว่าจาโยมภิบาลเขาหันได้แล้ว ก็หากนำเอาไปไว้ในผาสาท กันจาโยมภิบาลได้หันปุคคละผู้ใด ได้แต้มได้เขียนได้สร้างธรรมดวงนี้แล้ว กันจุติต๋ายจากอันเป๋นคนแล้ว จาโยมภิบาลหากถามเขาฝูงหมู่นั้นต๋ายนั้นว่า สูต้านตังหลายได้ตานธรรมวิสุทธิญาณแล้วกา กันว่าสูได้ตานธรรมแล้ว จ่าโยมภิบาลจึงบอกหื้อเขาฝูงอันสร้างตานธรรมวิสุทธิญาณดวงนี้แล้วว่าดังนี้ หื้อสูไปกิ๋นข้าวน้ำโภชนาหารแห่งสูเสียเต๊อะ แล้วสูจุ่งกลับคืนมาไว กูจักแต่งคนใจ๊เมียส่งหื้อไปอยู่เกิดเมืองฟ้าและเนรปานปู๊นแล ปุคคละผู้ใดยังบ่ได้ตานธรรมดวงนี้ จ่าโยมภิบาลเขาก็มามัดเอาไป เต๊กหื้อจ๋มอยู่ในโลกปู๊น จ๋นหื้อได้บ่หันยังธรรมดวงจื้อว่าวิสุทธิญาณนี้แล้ว เขาจึงได้ป่อยหื้อไปเกิดในตี้หั้นจะแล วิสุทธิญาณจะตังกังนิฏฐิตัง ขีญาอันกล่าวเตสนายังวิสุทธิญาณโดยอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อานันทะปิณฑิกัสสะ อาราเม ตัทธัง โข ภะคะวา ภิกขูนัง กะถัง กะเถสิ สาธะโว ดูราสัปปุริสะเจ้าตังหลาย จุ่งจักตั้งโสตะประสาทหูดาฟังยังรัสสะธรรมเตสนาดวงนี้ดังอั้น ตี้จักกล่าวจี้เตสนาไปปะนานี้เต๊อะ อะถะโข ภะคะวา ในกาละคาบนึ่ง พระพุทธเจ้าแห่งเฮาตังหลายยังสถิตสำราญยังจอดในป่าเจตวันอาราม อันนายอานันทะปิณฑิกัสสะมหาเศรษฐีหากสร้างถวายเป๋นตาน วันนั้นพระพุทธเจ้าก็อยู่กับโดยอรหันตะเจ้าตังหลายได้ 500 ต๋น มีมหาโกฏยะเถระเป๋นประธาน ในขณะยามนั้นยังมีอรหันตะเจ้าต๋นนึ่งจื้อว่ามหากัจจายนะเถร ต๋นมีเปียรอันมากนัก ทรงอิทธิฤทธิญาณอันประเสริฐ ต๋นฉลาดอยู่ในธรรม 84,000 ขันธ์ มีอภิธรรมาปิฎกะตังสามเป๋นเก๊า ฮู้แจ้งหันแจ้งเซิ่งพระนิพพานเจ้าว่าเป๋นแดนอันสุขเกษม ยิ่งกว่าสุขตังมวลในโลกนี้ตังมวล ลวดได้ละเสียยังกิเลสปันป๋าย 500 บ่ติดแปดน้อยเต้าผงธุลี ต้านก็เดียนนะ ย่อมออกไปบิณฑบาตเข้ามาเสวยฉันจุวันก็มีแล เอกทิวัสสัง ยังมีในวันนึ่งเล่า ต๋นต้านเจ้ามหาเถรต๋นมีเปียรอันมาก ต้านก็ได้ไปสู่เมืองปาราณสี ก็จะเดินเข้าไปสู่บ้านอันมีจื้อว่าวิตุณกาม ต้านนี้ได้ไปบิณฑบาตเข้ากับต๋น ต้านเจ้าได้เข้าแล้ว พระต๋นแก้วก็ปิ๊กปอกขึ้นมา อะยังนิโคทารุโข ยังมีต้นไม้นิโครธต้นนึ่งอันมีตี้จิ่มใก้หนตางหลวง อันมีร่มเงาอันกว้างขวาง มักนั่งเป๋นตี้อยู่คนเตียวตางไปมา เข้าไปยั้งไปจอดเซาแลง อยู่ทุกเมื่อบ่ขาดสาย เถโรมหากัจจายนะเถระเจ้าก็เข้าไปสู่ยังร่มไม้นิโครธ ต๋นนั้นแล้ว พระต๋นแก้วก็มานั่งฉันข้าวบิณฑบาต โภชนัง ปูจิตวา กันว่าฉันข้าวแล้ว มหาเถรเจ้าก็นั่งอยู่ต๋ามสุขสำราญแห่งต๋นก็มีแล ตถา เอโก กัตมา กามณโว ในขณะยามนั้นยังมีจายผู้นึ่งจื้อว่าหัตถกาพรานป่า อันอยู่ในเมืองสุวรรณภูมิมา อันเป๋นปัจจันตประเทศเขตบ้านห้วย และเมืองป่า ส่วนหัตถกาผู้นั้นมันก็เตียนย่อมไปแสวงหายังเนื้อเถื่อนกว่างฟานมาเลี้ยงจีวิตต๋นมันอยู่บ่ขาดสายสักวัน มันก็บ่ฮู้จักแก้วตังสามสักเตื้อ ก็บ่หอนได้หันภิกขุสังฆะ เหตุว่าบ้านเฮือนมันหากอยู่ในป่าดงดอย ปัจจันตประเทศใก้ไก๋ป๊น และอาเอกทิวสัง มังสวาจารา ยังมี วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาญาติโยมต้านสาธุชนแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 13 เดือนมีนาคม พุทธศักราช 2569 ซึ่งตรงกับเดือน 4 ใต้ เดือน 6 เหนือ แรม 10 ค่ำ เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ ญาติโยมตางรายก๋านธรรมะประทีปส่องตาง ก็เปิดเวลาตั้งแต่ 20 นาฬิกา 8 โมง แต่ก็ได้เอาธรรมะมาเปิดเป๋นไดเติ้ล เป๋นธรรมะตี้เตสน์แบบมรดกธรรมกำเมือง หลายชุด เจ้น ธรรมโลกาวุฒิ ธรรมวิสุทธิยา ธรรมสารากาลิ เตสน์หื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบฮับฟัง ซึ่งเป๋นเสียงเทปนะ เสียงเทป แล้วก็รอจังหวะ เวลา 21 นาฬิกา หลวงพ่อก็จะเข้ามาในห้องส่ง สำหรับในห้องส่งนั้นก็มีสามเณรตี้ควบคุมดูแล เปิดปิด ดูแลอินเทอร์เน็ต จื้อว่าสามเณรมอง สามเณรมอง ก็ถ้าสามเณรบ่ขึ้นมาเปิดปิดดูแลอินเทอร์เน็ตก็บ่สามารถตี้จะออกสดได้ ก็ทำความเข้าใจ๋กับญาติโยมต้านสาธุชนตังหลายว่า ก๋านออกรายก๋านธรรมะประทีปส่องตาง ตางวิทยุชุมชน คณะสงฆ์อำเภอฝาง คลื่น 80 จุด คลื่น 88.50 เมกะเฮิรตซ์เนี่ยนะ ก็ทำหื้อเสียงชัดเจนดียิ่งขึ้น โดยก๋านปรับปรุงของช่างวิทยุคือช่างยุทธ ช่างยุทธประจ๋ำช่างวิทยุของวัดพระพุทธบาทอุดม และก็มีสามเณรมองมาดูแลก๋านเปิดปิดเครื่องนะ ก๋านดูแลควบคุมในก๋านออกรายก๋านธรรมะแต่ละครั้ง หลวงพ่อก็มีหน้าตี้ตี้จะมาอู้มาพูด มาแสดงธรรม ตั้งแต่ 7 โมงเจ๊าเถิง 8 โมงทุกวัน แล้วก็วันเสาร์ วันศุกร์ วันศุกร์เป๋นวันพิเศษ ก็จะออกมาตั้งแต่ 20 นาฬิกาเถิง 22 นาฬิกานี่ 8 โมงเถิง 10 โมงนะ 10 โมง ก็ 8 โมงนั้นก็จะเอาธรรมะตี้เตสน์ไว้ในเป๋นก๋านอัดเทปไว้ มาเตสน์มาแสดงธรรม เพราะจะอู้ตัง 2 ชั่วโมงหมดนั้นก็ มันก็จะยืนยาวจ๋นเกินไป ทำหื้อเกิดความลำบาก แก่ผู้อู้ แก่ผู้ฟัง บางทีก็อยากก้ายกั๋น ก็มีเวลาอู้ในช่วง 9 โมงป๋ายๆ อู้เสร็จแล้วก็จะได้แป๋งน้ำพระพุทธมนต์ เจริญพระพุทธมนต์ผ่านออนไลน์ ไปยังบ้านป้อแม่ปี้น้องตี้ฮับฟังอยู่ ญาติโยมป้อแม่ปี้น้องก็เตรียมด้ายเตรียมฝ้าย ไปรอบๆ ฐานพระพุทธรูป หรือพระหัตถ์หรือมือพระพุทธรูป แล้วก็โยงมาตี้วิทยุ แล้วก็โยงมาตี้บาตรน้ำมนต์หรือขวดน้ำมนต์ต่างๆ ตี้เฮาเตรียมไว้ เป๋นได้ฮับน้ำมนต์ และฮับน้ำมนต์ออนไลน์ จากหลวงพ่ออำเภอฝางนะ ทุกวันศุกร์นะ เฮาเอาหลายขวดก็เก็บไว้ในตู้เย็น เอาไว้สะสางล้างถ้วยดื่ม เป๋นน้ำพระพุทธมนต์ กำว่าพระพุทธมนต์น่ะ ตี้พระพุทธเจ้าได้แสดงไว้ในพระสูตร ในสมัยครั้งตี้พระองค์ดำรงชีพ 2,000 กว่าปี๋ ได้ไปโปรดเวไนยสัตว์ โปรดยักษ์ โปรดอมนุษย์ โผดคนพาล ตี้ไหนดินมันแห้งแล้ง ฝนบ่ตกต้องต๋ามฤดูกาล และตี้ไหนน้ำท่วมน้ำถาก ตี้ไหนเกิดโรคอหิวา โรคระบาด พระองค์ก็เสด็จไปพร้อมด้วยพระภิกษุสงฆ์องค์ใหญ่ ก็ได้สาธยายมนต์เนี่ย ญาติโยมนะ ได้สาธยายมนต์ด้วยสัจจะวาจา ขอหื้อสถานตี้นั้นจงระงับกับหายไปด้วยโรคาพยาธิ เปียธิตังหลายตังปวง ข้าวยากหมากแพงก็หื้อมันอุดมสมบูรณ์พูนสุขไปทุกตี้ทุกแห่งทุกหน เพราะฉะนั้น ก๋านตี้เฮาได้ฟังธรรมะ ตี้ตุ๊เจ้าได้แสดง บ่ว่าธรรมะบรรยาย ธรรมะเตสน์แบบมรดกธรรมกำเมือง หรือสวดโยโกฮ้อง ถือว่าเป๋นมงคลน่ะ ญาติโยมน่ะ เป๋นมงคล มงคลก็คือความเจริญความรุ่งเรืองอันจักเกิดมีขึ้นกับผู้ได้ยินได้ฟังกับสถานตี้ เสียงธรรมคือเสียงสวรรค์ โบราณเปิ้นบอกว่าเสียงก้องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม คือเสียงสวรรค์ แต่ก่อนนี่เฮาบ่มีเครื่องขยายเสียง บ่มีสนุกสนาน อาศัยก้อง อาศัยมอง ถ้าเปิ้นแห่ในวัดนะ วันตรงวันดาจะเถิงวันศีล หรือว่าวันศีลเนี่ย เฮาจะได้ยินสัญลักษณ์แล้วว่า มองจิงมอง มองจิงมอง ตึงมงตึงทรงเอ วันพูกจะได้ตี๋นข้าวต้มข้าวหนมแล้ว นี่แสดงบอกสัญลักษณ์ สัญญาแห่งเสียงธรรม วันพูกจะเป๋นธรรมะ จะเป๋นมีก๋านแสดงธรรมะไปใส่บาตรญาติโยม ฟังเตสน์ฟังธรรมวันพระวันศีล เสียงก้องเสียงก๋อง แต่ก่อนเปิ้นได้ยินเสียงมองต่ำเข้า ปะลกปก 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 บ่ว่าค่ำเจ๊าแลง ได้ยินเสียงมองต่ำเข้า ได้ยินเสียงไก่เผ่อ ได้ยินเสียงไก่ขัน ได้ยินเสียงไก่น้อยจิ๊บจิ๊บจ๊อบจ๊อบ มาตี้มองต่ำเข้า มันเป๋นธรรมชาติแต่ก่อน เสียงมองต่ำเข้า แล้วก็เสียงตุ๊เจ้าเตสน์เตสนาธรรม อย่างเข้าวัสสาในพรรษาเนี่ย โอ้ ฝนตกสิสิ ได้ยินเสียงตุ๊เจ้าเตสน์ธรรม เสียงอ้อนเสียงวอนม่วน กำว่าม่วนนะคือปีติ ปีติธรรมเกิดขึ้นในใจ๋ แต่ก่อนเฮาก็ไปฟังธรรมกั๋น ตี้วัดตี้วา ในปัจจุบันนี้มาเนี่ย ญาติโยมนะ บ่สามารถตี้จะไปวัดไปวาได้ เพราะวัยชรา วัยแก่วัยเฒ่า อันใดมันก็ลุก็ปัง ผมเกยดำกลับขาว ต๋าเกยยาวกลับสั้น เขี้ยวตี้เกยมั่นกลับคอน หนังเกยตึงเกยตึงก็หย่อนยานไปต๋ามกาลเวลา จะลุกก็โอย จะนั่งก็โอย หัวเข่าบ่ดีแล้ว เหมือนดอกไม้โรยบ่มีเกสร ก็อาศัยธรรมะเข้าสู่บ้านนะ ธรรมะสู่บ้าน เสียงธรรม ธรรมะทำหื้อชโลมจิตใจ๋ โมทนาใหม่กับญาติโยมตี้ติดต๋ามรายก๋านฟังธรรมะ บางท่านก็บ่ห่างจากวิทยุไปไหน จะไปครัวไฟ กอดหอกวาดเฮือนลงตะล่างก๋างข่วง เอาหิ้ววิทยุไปตวย ไปต้งไปนา ไปหิ้งไปสวน เอาวิทยุไปตวยเป๋นกู้เป๋นกิ๋ม ปอละญาติโยม บ่ต้องไปใฝ่ฝันอย่างนัก ฟังเสียงธรรม เสียงสวรรค์ บางครั้งโอกาสเวลาจะอู้กับตุ๊เจ้าก็มี มือถือเน่อ อันแล อันแล เป๋นมือถือห้อยแอวตะเยาะตะแยะ ตุ๊เจ้าอู้ไปเปิดสาย เดี๋ยวก็โทรไปละ ฟังชัดเจนดี จากตี้ไหน ญาติโยมนะ เอ้า อันนี้มันเป๋นยุคของเฮาเลย ยุคหูติ๊บต๋าติ๊บในปัจจุบันเนี่ย พระพุทธเจ้าได้ทำนาย หมื่นจะแลนาเนี่ยนะ แม้แต่องค์พระสงฆ์สังฆอริยสงฆ์อย่างครูบาศรีวิชัย ต่อไปเปิ้นทำนายว่า คนเฮาจะมีหูติ๊บต๋าติ๊บ มีถนนหนตางบ่มีคนเตียวคนล่น มีแต่ฮอยรถ มีแต่ฮอยงู เนี่ย ฮอยรถยางรถเป๋นฮอยงู เนี่ยญาติโยม หมื่นจะแล เนี่ย คนเฒ่าก็จะเฝ้าบ้านเฝ้าจอง ละเอกละอ่อนก็ จะไปเยียะก๋านเยียะงานห่างจากคนเฒ่าไป เฮาก็อาศัยวิทยุนี่แหละ เป๋นเครื่องมือ เป๋นเครื่องประโลมจิตใจ๋ อาศัยโทรศัพท์มือถือเนี่ยอู้กับลูกกับหลาน บ่ดีอู้กับลูกกับหลาน หันตั๋วได้ ปากต้วงได้ หน้าต๋าได้ บ่ว่าจะอยู่ในประเทศต่างประเทศ ตี้อื่นตี้ไก๋ได้หมด เรียกว่าไลน์หากั๋น ทุกท่านทุกคนก็มีไลน์เน่อ ปะโธ่ ไลน์เต๋มตั๋ว ไลน์หากั๋น นี่เป๋นยุคสมัยใหม่นะ ญาติโยมต้านสาธุชน ก็เมื่อเดือนตี้แล้วนี่ เฮาก็ได้ร่วมกั๋น ร่วมกั๋นทอดผ้าป่าสามัคคี ร่วมกั๋นหาช่องหาปัจจัย ตี้จะเอามาสร้างสถานีวิทยุของเฮานะ ตี้ผ่านป๊นไปก็ได้ฮับความร่วมไม้ร่วมมือ จากคณะสงฆ์ จากญาติโยมต้านสาธุชน วันนี้ก็ยังมีเสียงตกค้างอยู่หลายท่าน ตี้ได้นำปัจจัยมาทำบุญสุนตาน ปัจจัยทำบุญส่งตาน แล้วก็ได้มีคณะศรัทธาวัดพระธาตุจอมสักเน่อ พระธาตุจอมสักนี่ตำบลบ้านดู่น คณะศรัทธาวัดบ้านสันหนอง หมู่ริมจันทน์ หมู่บ้านริมจันทน์ ตำบลรอบเมือง อำเภอเมือง จังหวัดเจียงฮาย วันนั้นมาแอ่วเนาะ มาทำบุญสุนตาน ฮอมปัจจัยอยู่ 240 บาท ตลอดเถิงนายบรรดาศักดิ์ บทนอก นางสาวศิรัชยา คำยอด และก็เด็กหญิงกรกร บทนอก ฮอมแหม 20 บาท โมทนาสาธุกับญาติโยมต้านสาธุชนตังหลาย และก็นอกจากนั้นก็มีก๋านทำบุญวัดพระธาตุจอมพอ วันนั้นบ่ได้เอาไปตวยเน่อ ยังอยู่ตี้หลวงปู่เมืองฝางอยู่เน่อ มียายผง นางผง ทรายคำ 200 บาท แล้วก็ฮ่วมทำบุญก๋วยเตี๋ยว วันนั้นแหม 200 บาท แล้วก็มียายนางผง ทรายคำ ฮ่วมพระธาตุจอมพอ 100 บาท ทำบุญสร้างพระธาตุ นางตระกูลยรัตน์ คตายุตะ 100 บาท นี่ฝากไว้นี่ปะ หลวงพ่อก็จะได้นำไปถวายตานเป๋นลำดับต่อไป พระครูปฏิภาณธรรมทิน หลวงพ่อวัดพระธาตุจอมพอ เวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นทำบุญเมื่ออาทิตย์ตี้แล้วนะ ก็บ่ได้ไปตวย ก็มีศรัทธาญาติโยมแม่จงดี คณะศรัทธาคลื่นสีขาว คุณกนกพิชชัยนา ก็ไปกั๋นหลายอยู่นะ โมทนาสาธุ สาธุเน่อ ร่วมกั๋นทำบุญสุนตาน วันนี้ได้มาปะมาปบญาติโยมในภาคกลางคืน ยังมีเวลาจะเอาธรรมะมาฝาก ธรรมะนำมาฝากวันนี้ เรียกว่า สุจริตธรรมกถา ว่าด้วยการปฏิบัติหน้าที่ ทำหน้าที่ให้ดีนะ สุจริตเนี่ยดี ตรงกันข้ามกับทุจริต สุจริตธรรมกถา การปฏิบัติหน้าที่นี่ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มที่ 25 ขุททกนิกาย ธรรมปาฐกถา หน้า 169 พระพุทธเจ้าตรัสว่า ธัมมัง จะเร สุจริตัง นะ ทัง ทุจริตัง จะเร ธัมมจาริง สุขัง เสติ อัสมิง โลเก ปรัมหิ จะ แปลว่า บุคคลพึงประพฤติธรรมหน้าที่ให้สุจริตไว้ อย่าประพฤติธรรมให้ทุจริต ผู้ประพฤติธรรมเป็นปกติ ย่อมอยู่เป็นสุขทั้งในโลกนี้และโลกหน้า นี่คือธรรม ธรรมเนี่ยมีธรรมกับอธรรม ถ้าเป็นธรรมะนี่ก็เป็นสุจริตธรรม ถ้าเป็นอธรรมก็เป็นอสุจริต อทุจริตธรรม คือเป๋นทุจริตนะ ญาติโยม พระพุทธเจ้าตรัสว่าหื้อปฏิบัติธรรมต่อเนื่องอยู่เสมอ ทุกลมหายใจเข้าออก แล้วจะเยียะจะใดปฏิบัติธรรม ญาติโยมท่านสาธุชนทั้งหลาย เข้าใจ๋ว่าปฏิบัติธรรมเนี่ยต้องไปเข้าวัดเข้าวา ไปนั่งภาวนาขดถวายหงายองค์ตี๋น เอามือขวาทับมือซ้าย หัวแม่มือชนกั๋น หลับต๋า หายใจ๋เข้าออก พุทโธ พุทโธ ภาวนา คือก๋านปฏิบัติธรรม อันนั้นเป๋นกุศโลบายส่วนนึ่งนะ ญาติโยม ก๋านปฏิบัติธรรม เดินจงกรม ภาวนา แต่ว่าก๋านปฏิบัติธรรมทุกเมื่อนั่นน่ะ ทุกลมหายใจ๋เข้าออกเนี่ย เฮาปฏิบัติธรรมได้ คือทำจิตใจ๋หื้อมันดี ชื่นใจ๋เบิกบานแจ่มใส ปราศจากสรรพทุกข์ตังหลายตังปวง ตี้เป๋นความโลภ ตี้เป๋นความขี้โกรธ ตี้เป๋นความหลง ขี้โลภ ขี้โกรธ ขี้หลงเนี่ย หื้อเบาบางตรง เบาบางลง ไปหันเปิ้นมีอะหยังจะไปใค่ได้ ไปหันเปิ้นขี้ไร้จะไปดูแควน เนี่ย คือปฏิบัติธรรมละ ญาติโยม มีเมตตาธรรมเป๋นตี้ตั้ง ไปไหนประกอบไปด้วยเมตตา กรุณา มุทิตา อุเบกขา พร้อมตี้ช่วยเหลือ พร้อมตี้อุ้มเอื้อ เผื่อแผ่แก่บุคคลอื่น นั่นคือปฏิบัติธรรม แม้แต่ลมหายใจ๋เข้าออกก็ปฏิบัติธรรม หายใจ๋เข้าพุท หายใจ๋ออกโธ พุทโธ ธัมโม สังโฆ หื้ออยู่ในจิตในใจ๋เนี่ย เป๋นส่วนตี้ต้องปฏิบัติธรรมทุกเมื่อเชื่อยามนะ ญาติโยมนะ จิตใจ๋เฮาก็จะได้แช่มชื่นเบิกบานแจ่มใส โดยอาศัยเป๋นผู้ปฏิบัติสุจริตธรรม คือบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่ดื่มสุราและเมรัย บ่ลักหยิบฉวยขโมยของบุคคลอื่น บ่กล่าวอู้ปดมดเท็จ เนี่ยคือก๋านปฏิบัติธรรมง่ายๆ อยู่ตี้บ้านก็ปฏิบัติธรรมได้ อยู่ตี้ก๋างต้งก๋างนา ไปไฮ่ไปสวนก็ปฏิบัติธรรมได้ ทุกตี้ทุกแห่งทุกหน เฮาปฏิบัติหน้าตี้ของเฮาหื้อถูกต้องนะ หรือว่าก๋านปฏิบัติธรรม หน้าตี้คือก๋านปฏิบัติธรรม ปฏิบัติธรรมคือหน้าตี้ หลวงพ่อพุทธทาสท่านกล่าวว่า หน้าตี้คือก๋านปฏิบัติธรรม ทุกขั้นทุกตอนของชีวิต อย่าหื้อมันขาดตกบกพร่อง หน้าตี้ของป้อก๊าคือป้อก๊าแม่ขาย หน้าตี้ของจาวไฮ่จาวนาก็ทำก๋านทำงาน ด้วยความมุมานะบากบั่น หน้าตี้ตำรวจก็ป้องกั๋นดูแลปี้น้องประชาชน หน้าตี้ของทหารก็ดูแลป้องกั๋นอาณาประเทศ ป้องกั๋นเขตแผ่นดินไทยของเฮา หน้าตี้ครูบาอาจ๋ารย์ก็มีหน้าตี้สอน หน้าตี้พระสงฆ์ก็คือก๋านสอนนำ จักนำหื้อญาติโยมนะ ญาติโยมนะ ก๋านสอน ก๋านจักนำ ก๋านปฏิบัติของพระสงฆ์นั้นมีหลายอย่าง เรียกว่าศาสนวัตถุก็แป๋ง ศาสนธรรมก็ต้องนำศรัทธาญาติโยมไหว้พระสวดมนต์ ศาสนพิธีก็นำประกอบพิธีก๋านงานต่างๆ ศาสนบุคคล คือบุคคลอยู่ในวัดจะต้องมีตุ๊เจ้าพระสงฆ์ มีเจ้าอาวาส มีสามเณร มีขยม มีศรัทธาอุบาสกอุบาสิกาดูแลศาสนา ซึ่งเป๋นวัดวาอารามตี้อยู่ใก้บ้านเฮา จ้วยกั๋น จ้วยกั๋นดูแล จ้วยกั๋นทำความสะอาดเช็ดถูป้องปราม จ้วยกั๋นบูรณะปฏิสังขรณ์ ญาติโยมนะ นี่คือศาสนาทั้งนั้น ศาสนวัตถุ ศาสนธรรม ศาสนพิธี ศาสนบุคคลจ้วยกั๋น จ้วยกั๋นทำ นี่ฝากไว้ เฮาจะต้องทำด้วยสุจริตธรรม เอาละญาติโยมท่านสาธุชน ขณะนี้เวลา 21 นาฬิกากับ 33 นาที ลำดับต่อไปนี้ก็จะแป๋งน้ำพระพุทธมนต์ออนไลน์ ฝากไปหื้อแก่ศรัทธาญาติโยมปี้น้องศรัทธาตังหลาย ถ้ามีเวลาตอนท้าย ก็จะเปิดสายเนี่ยสัก 10 นาที 5 นาที แล้วแต่โอกาสและเวลา ถ้าบ่ได้เปิดสายก็ว่ากั๋นเนาะ เฮาก็ฟังกั๋นละนั่น ตี้จริงเปิดสายก็จะถามว่าฟังชัดเจนก่อตี้ไหนต๋อนนั้นนะ ญาติโยม เอาละ เจิญเตวบุตรเตวดา เข้าบ้านเข้าจอง บ้านป้อแม่ปี้น้อง ตังหลายตังปวง หื้อเกิดความร่มเย็นผาสุก เตวดาคุ้มครองรักษา ณ โอกาสบัดนี้ ปริตตุวานะ เมตตัง สะเมตตา ภะทันตา อวิกขิตะจิตตา ปริตตัง ภะนันตุ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริเก วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะเน อารามะวัตถุมหิ เขตเต ภุมมะถาทะโย จะตุโลกะปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวกาทะโย อริยสาวกาจะ ปุถุชนะกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเลสุ เตวะตานัง มุนิระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง สุจิตัง วิจัยยะ สัมโพธิมาคัญจิ อะนันตะญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง เย จะ พุทธา อะตีตา จะ เย จะ พุทธา อะนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตหัง ปะทะปังสุง วะรุตตะมัง พุทเท โย ชาลีโต โท โส พุทโธ ขะมะตุ ตัง มะมัง อัฏฐังคิโก อะริยะปะโท ชะนานัง โมกขัมปะเวสายะ อุสุจะมังโค ธัมโม อะยัง สันติกะโร ปาณิโย นิยานิโก ตัง ปะนะมะมิ ธัมมัง เย จะ ธัมมา อะตีตา จะ เย จะ ธัมมา อะนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ ธัมมัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตหัง ธัมมัญจะ ทุวิตัง วะรัง ธัมเม โย ชาลีโต โทโส ธัมโม ขะมะตุ ตัง มัง มัง สังโฆ วิสุทโธ วะระตะขิณัยโย สันตินทะริโย สัพพะปะระปะหิโน คุเณ เกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสะติ สังฆัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตหัง สังฆัญจะ สุวิสุทธัง อิมัง สังโฆ ชาลีโต โทโส สังโฆ ขะมะตุ ตัง มะมัง อิจเจวะมัตตะนะมัสสะมานัง นะมัสสะมะโน รัตนัตตะยัง ยัง ปุญญาภิสันตัง วิปุลัง อะระตัง ตัสสานุภาเวนะ นะหันตะราโย เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อานันทะปิณฑิกัสสะ อารามเม ตัตถะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยะ อาเสวิตายะ ภาวิตายะ พาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุทิสสายะ ปะริจจเต สุสาริสสายะ เอกาทัสสะ นิสังสา ปะฏิกังขานิ กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคีวา วิสังวา สัตตังวา ขะมะติวา วุตุ ตุวะตังวา จิตตัง สะมาธิยะติ มุขะวัณโณ วิปาสิสะติ อะสัมมูฬโห กะลังกะโรติ อุตตะริง อะปะฏิวิสันโต พรหมะโลโก ภะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยะ อาเสวิตายะ ภาวิตายะ พาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุทิสสายะ ปะริจฉิตายะ สุสามะรัตตายะ อิเม เอกาทัสสะ นิสังสา ปะฏิกังขานิ อิทัมมะโวจะ ภะคะวา อัตตะมะนะ เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโม เม สัพพะเทวานัง สัพพะคะระหะจะ เทวานัง สุริยัญจะ ปะมุญจันตะ สะสี ภุมโม จะ เทวิตัง วุฑโฑ ลาภัง ภะวิสสะติ ชีโว สุกะโร จะ มะหาลาภัง โสรุ ราหุ เกตุ จะ มะหาลาภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ ลักขะณา อะหัง วันทามิ สัพพะทา สัพเพ เทวะ มัง ปาละยันตุ สัพพะทา เอเตนะ มังคะละเตเสนะ สัพพะโสตถี ภะวันตุ เม ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นะ ภิชานะมามิ สัญจิจะ ปะนัง ชีวิกา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิกะ ภัสสะ โพชฌังโค สะติตัง คะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปริสมา ทุเบกขา โพชฌังคา สัตเต เต สัพพัทธัสสินา มุนินา สมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา เอกัสมิง สมะเย นะโถ โมคคัลลานะ กัสสปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เตสัตติ เต จะนัง อภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา เอกทา ธัมมราชา ปิ เกลัญเยนะ ปิปีฬิโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สมโมทิตวา จะ อาปาทา ตัมมา วุฑฒา ทิฏฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา ปะหีนา เต จะ อาปาทา ทิฏฐานัมปิ มะเหสีตัง มัคคะหาตะกิเลวา ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มะนาโป สักขะโต ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มะนาโป สา อนุปาณาตา สัตโต ปะปะกะโหตุ สุปิณัง กันตัง พุทธานุภาเวนะ วินาสมินตุ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มะนาโป สะกุกัสสันตัง สัตโต สัตตาวะโห โกณะกะกะกุสัน ทุสสะนัง กะตัง ธัมมาตานุภาเวนะ วินาสมินตุ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง กันตัง สังฆานุภาเวนะ วินาสมินตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวะคะโน เอวังตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตตัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เต โส อัตถะรัตโต สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหติ สหะ สัพเพหิ ญาติปิ สา อัตถะรัตตา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหติ สหะ สัพเพหิ ญาติปิ เต อัตถะรัตตา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหตสหะ สัพเพหิ ญาติปิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมา นัตถิ ตัสมา โสตถิง ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง ธัมมัสสะมา นัตถิ ตัสมา โสตถิง ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเสนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต หิริโอตตัปปะสัมปันนา สุขะธัมมาสมาหิโต สันโต สัปปุริสา โลเก เทวะธัมมาติวุจจะเร สันติปะคา อปัตตนา สันติปัฏฐา อวัญจนา มาตาปิตา จะ นิกันตัง ชาตะเวทัง ปะฏิกัมมัง อธิอุณา จะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา อธิวัตเต ปริวัจเจ ราชะกันเต อมนุสเส ภวะเก พยาเก นะ เสวิเต พุทเท อากัสสมา มรณะมุตโต ตะปิโต กัมมะจริตัง จเร ตัสเสวา นุภาเวนะ โหนตุ เทโว สุขี ทัสสะ สุทัสสีลัง สมาทายะ ธัมมา สุจริตัง จเร ตัสเสวา นุภาเวนะ โหนตุ เทโว สุขี ทัสสะ ลิขิตัง ทิฏฐิตัง พุทธัง ธารานัง วาจานัง กะลุง ปะริตัง เทสะนะ ตุโต ตัสสะ อายุ ปะวัตตะติ สักขะโต พุทธะรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธะเตเสนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักขะโต ธัมมะรัตนัง โอสถัง อุตตมัง วรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเสนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักขะโต สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเสนะ โสตถินา นาสันตุปัตตวา สัพเพ โรคา วุปัสสมินตุ เต อัตถิ โลเก สีละคุโณ สัจจัง โสจยานุตตยา เตนะ สัจเจนะ กหามิ สัจจกิริยามานุตตรัง อาวาชิตวา ธัมมะพลัง จาริตวา ปุพพะเกเสเน สัจจะปรมาวา สัจจะกิริยามะกะสหัง สันติปักขา ปัตตนา สันติปัตตา วัญจนา มาตาปิตา จนิกันตัง ชาตะเวตัง ปฏิกัมมัง สหัสสะเต ปะหิ มหาปัจจริโต สิกขิวัสเสสิ โสรสะกาลิสานิ อุทะกัง ปัตตวา ยัตถะสิเก สัจเจนะ โมสะเม สามิ สัจจะปาระมีติ ทุกขปัตตา จนิทุกขา ภยปัตตา จนิภยา โสกปัตตา จนิโสกา โหนตุ สัพเพปิ ปาณิโน โหตุ สัพพะทาปิโน เมตตาวตา จะ อัมเห สัพพะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทานันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวิตา ปะหุลิกตา สังวัตตันติ อภิญญาญาณโพธิยา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส สุโข พุทธานัง อุปาโท สุขะ สัทธัมมะเตสนา สุขะ สังฆัสสะ สามัคคี สมะกานัง ตะโป สุโข ขัตติโย เสฏโฐ สะเน ตัสสะมิง เย โคตะปะติ ชายิโน วิชชาจารณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส เทวะ ตะปะติ อาทิตโต รัตถิมา ปะติ จันทิมา สะนะโต ขัตติโย ตะปะติ ชายี ตะปะติ พรหมโน อัตถะสะ ปะปะโหระตัง พุทโธ ตะปะติ เตชะสา อะโรคะยา ปะระมา ลาภา สันตุตถิ ปะระมัง ทานัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง จบ ญาติโยม วันนี้วันศุกร์เน่อ วันพรุ่งนี้วันเสาร์ วันเสาร์ยังปฏิบัติธรรมตี้สำนักปฏิบัติธรรมวัดพระพุทธบาทอุดมเน่อ ญาติโยมเน่อ 9 โมงเกิ่งถึง 11 โมงเกิ่ง หลังจากนั้นก็จะมีก๋านสัมมนาตี้ศาลาพุทธบริษัท 57 เรื่องพระเจ้าสิขีเมืองฝาง สัมมนาแล้วก็เชิญรับประทานอาหาร รับก่องข้าวพร้อมกั๋น ณ ตี้วัดข้างล่าง วัดข้างล่างศาลาพุทธบริษัท ก็ถวายเพลตุ๊เจ้าพระสงฆ์ สามเณรตี้มาร่วมสัมมนาเรื่องพุทธสิขี โดยก๋านจัดทำของคณะธนาคารออมสินภาค 7 ผู้จัดการธนาคารก็เชิญชวนญาติโยมนะ ท่านผู้รู้นักปราชญ์ราชบัณฑิต ตลอดถึงวัฒนธรรมของตำบลท้องถิ่นอำเภอ ได้มาร่วมสัมมนาเรื่องว่า เรื่องของพระสิขีเจ้าเมืองฝาง ซึ่งเป็นวัด เป็นพระวัดของพระพุทธบาทอุดม วัดป่ามหาด ตอนนี้พระองค์ได้ไปเสด็จอยู่ปุ้น พิพิธภัณฑ์อังกฤษนะ เฮาสัมมนาอู้กั๋นว่ากั๋นต่อไป เชิญชวนทุกท่าน โอกาสนี้เวลาหมด หมดเวลาก็ขออำลาพาจาก จากญาติโยมท่านสาธุชนไปก่อน รายการธรรมะประทีปส่องตางก็ต้องขออำลาจากญาติโยมไปก่อน ในช่วงนี้ยังมีเวลาแหม 7 นาที 7 นาทีอันมีค่า ญาติโยมจะอู้จ๋า อู้จ๋าตอบรับในก๋านฟังเสียงธรรมะประทีปส่องตางภาคกลางคืนวันเสาร์ตี้ 13 วันนี้ก็โทรไปได้เนอะ โทรไปได้ 0819515864 ยังมีเวลาก็ประมาณ 5-6 นาที เจิญจวนญาติโยมท่านสาธุชน อู้กั๋นได้ มาสายแรก ฮัลโหล นมัสก๋านเจ้าพระครู หวัดดี หวัดดี เจ้า เจ้า ฮะ ฟังแต่เจ๊ามาแล้วเนี่ย ฟังแต่เจ๊ามาละ เจ้า ได้นักก่อ ฮะ ฮะ ได้นัก ได้เจ็ดนักแล้วนะ โอ้ อ๋อกะ จากไหน จากไหน ก็ร้องวัวแดงเนี่ยจ้ะ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจ้า โอ้ ดีแต๊ๆ เด้อ เออ บุญกำบุญจูเด้อ เจ้า ยายพรเนี่ย ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ เออ เจ้า อยู่ติดวัดเนาะ ตางเหนือวัดเนาะ เจ้า อยู่ข้างก๋ำแปงเนี่ยจ้ะ ข้างก๋ำแปง เอาละ อยู่ดีมีสุขเน่อ ยายพรเน่อ เจ้า นมัสก๋านเจ้า โอ้ ถ้าสาธุ สาธุ อ้าว สายต่อไป ยายพรมาแล้ว ได้พรมาแล้ว ยายพร ร้องหัวแดง สันก๋ำแปง เจียงใหม่ บอกว่าฟังชัดเจนดี โมทนาสาธุ อ่ะ สายต่อไป แม่หม่อมเหล่าป่าก๋อย ฟัง เออ นั่งแล้วก็หลับกะ ฮะ โอ้ มันเพลีย บ่เป๋นหยัง หลับเต๊อะเน่อ ดีละ ดีละ เออ เอากิ๋น เอาลูบหน้าลูบต๋า อย่า เออ เออ ดีละ ดีละ โมทนาสาธุเน่อ แม่หม่อมเน่อ เจ้า ไหว้สาเจ้า อายุ วัณโณ สุขัง พลัง อ้าว สายต่อไป ได้สองสายแล้ว สองสายแล้ว แม่สีแก้ว แม่สูแก้ว เจ้า กราบไหว้สา โมทนาตี้ส่งปัจจัยมาจ้วยเน่อ เจ้า อันได้ฟังธรรม ได้น้ำมนต์โดยหลวงพ่อ ได้สืบจะต๋าโดยเด้อ โปดโธ่ โปดโธ่ โอ้ ได้หลายอย่าง เออ เออ โมทนาสาธุเน่อ คลื่น 98.75 ชัดเจนเนาะ ชัดเจนดีเด้อเจ้าหลวงพ่อเจ้า โมทนา เออ สาธุนะ สาธุ สาธุ เจริญพร เจริญพร แม่สุแก้ว ศิลาพร ต่อไป เจริญพร ครับ ไหว้สาครับ โอ้ จากไหนป้อ จากลี้ครับ เมืองลี้ ครับ บวก บ้านบวกไว้ก่อ บ้านหยัง บ้านป่าไผ่ครับ อ๋อ บ้านป่าไผ่ ฟังชัดเจนเนาะ คลื่นตี้ไหนป้อ คลื่นใผ ชุมชนคนเมืองลี้ครับ โอ้ ชุมชนคนเมืองลี้ อ่ะ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โอ้ โมทนาสาธุเน่อ อยู่ดีมีสุขเน่อ ป้อเน่อ ป้อหยังอะ ป้อหยัง ป้อหมวกครับ ป้อหมวก โอ้ โมทนา โมทนา ครับ อายุ วัณโณ สุขัง พลังเน่อ เออ ครับ หวัดดี หวัดดี ครับ ป้อหมวกเมืองลี้ ชุมชนเมืองลี้ เออ เจริญพร กราบไหว้สา เออ ครูเจ้า แม่จันทุระ แม่หยัง แม่ศรีกุลนั่นน่ะ แม่ศรีกุล จันทุระ ตันธุระ ตันธุระ ชัดเจนก่อ บ้านเฮาฟังอะ ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ได้น้ำมนต์เรียบร้อย สุดยอด เออ เออ ขอบคุณนะแม่ศรีกุลเน่อ โมทนาเน่อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ ขอบคุณหลาย ขอบคุณหลาย อายุ วัณโณ สุขัง พลังเน่อ ขอหื้อสุขภาพแข็งแรง แข็งแรงเน่อ เช่นกั๋น เช่นกั๋นเน่อ โอเค โอเค หวัดดี ใจ๊ของแม่ศรัทธาไปมันๆ เออ ได้ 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 เจริญพร อายุ วัณโณ เหมือนกั๋นเน่อ สาธุ สาธุ เจ้า หวัดดี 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 แม่ศรีกุล กันธุระ ต่อไป สายต่อไป เจริญพร แม่เรือนแสนต๋อ ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ โห นามสกุลแสนต๋อนี่มันแสนต๋อไม้เหรอ แสนต๋อหยังบ่ฮู้ นามเขาว่าอั้น เขาว่ามาเนาะ เจ้า โอ้ ฟังชัดเจนก่อ เจ้า ชัดเจนดีเจ้า ฟังขึ้น ฟังขึ้น 94 เจ้า ฟึ่ง 94 โอ้ โมทนาสาธุเน่อแม่เรือนเน่อ เจ้า เออ จวนกั๋นฟังหลายๆ เน่อ ตะปู้นน่ะเน่อ มันไก๋กั๋นนะ เจ้า เจ้า ไปจวนแหมได้ ไปไหนมันจะได้ จะเปิ้นอยู่กับบ้าน โอ้ ดีก่ะ ไปหยังก็บ่ได้ ไปไหนก็บ่ได้ อายุเต้าใดแล้ว 81 เจ้า 81 เจ้า โอ้ ดีละ ดีละ โจคดีละ อายุ 80 ป๋ายนี่โจคดีละเน่อ เจ้า เจ้า เออ ก็กำลังใจ๋ขอบคุณนะ เออ ขอบคุณ ขอบคุณ อายุ วัณโณ สุขัง พลังเน่อ เจ้า แม่เรือน เจ้า เจริญพร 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 เจ้า สายต่อไป แม่เรือนแสนต๋อ ปุ้นลำปาง เจริญพร แม่จันตาทิพย์ โอ้ เจ้า เจริญพร สุย เออ เจริญพรเหมือนกั๋นเนาะ บ้านป่าตึงเนาะ เจ้า ได้ละน้ำมนต์ ได้ละกะ เออ กิ๋นแก้ไอเน่อ กิ๋นแก้ไอเหียเน่อ เอาทุกวันเจ้า เออ ดีละ ถูกละ วันนี้มันอากาศครึ้มๆ บ่ ตะปุ้น โอ้ วันนี้วันค่ำเนี่ย หันตะวันเลย เออ มันหนาวดีเนาะ โอ้ เข้าท่า เจ้า